কক্সবাজার তনে আইছইন পিচ্চি দোকানো। পিঁয়াজি, আলু লটি, ফ্রেঞ্চ। পিচ্চি দোকানো লোকেশন অইলো গিয়া মাইলি চত্বর, তোমার রাস্তা, মুন্সিগঞ্জ, সোনারগাঁ, সিলেট পিচ্চি দোকান। আপনার হাতে যদি যতখান অউক, আমার হাতে অতখান। ভাইতাল আইছইন পিচ্চি দোকানো, আপনারা আইবা। Looking to expand your business in the UK? UBM takes care of everything. Company registration, UK bank account, pay, insurance and tenancy. Start with UBM. Expand with confidence. যে পিচ্চির দোকানর মাজনরে লইয়া আমরা বইছি, আর আজকে তান কাছ থাকি জানমু যে তান দোকানর বর্তমান পরিস্থিতি কিতা। মাজন সাব, আপনার দোকানর বর্তমান পরিস্থিতি কিতা একটু কইন চাইন। খুব ভালা চলের, আপনারা আমরারে সাপোর্ট দিরা। অনেক দূর দূর তনে মানুষ আইরা পিচ্চির দোকানো। সিলেটর বাইরে থাকি যে কাস্টমার অকল আইরা, তারারে আপনারা কিলা সমাধান কররা? ভাইতারা অনেক দূর তনে আইছইন, আজকেও অনেক দূর তনে, কক্সবাজার তনে আইছইন পিচ্চির দোকানো। ভাইতারা বাক্কা কয়জন, খুব ভালা লাগে। দূরে দূর তনে মানুষ আইলে, সিলেটর বারা মানুষ আইলে খুব ভালা লাগে। আচ্ছা। পিচ্চির দোকানো আগে খালি চা সিঙ্গাড়া আছিল, এখন কিতা কিতা পাওয়া যায়? এখন তো চা, সিঙ্গাড়া, সমোসা, পিঁয়াজি, আলু লটি, French fry, burger, sandwich, চা, ওগুলা। আলুর লাঠি ইটা কিতা? আলুর লাঠি, আলু রাখি যে হলে মশলা দেই। জি, জি। ইটার নাম আলুর লাঠি কেনে রাখা অইছে? ইটার নাম হচ্ছে আলুর লাঠি, আলুর মতলে লাঠি আর আলুর লাঠি, যার লাগি আলুর লাঠি রাখছি। এই আরো আস্তে আস্তে বাড়বো, চিন্তা করি আরো বাড়ানির, অন্যান্য জিনিস, আইটেম বাড়াইমু আস্তে আস্তে আরো। পিচ্চির দোকানো বুলে এখন ভাত তরকারিও পাওয়া যায়, হাছা নি ঘটনা? জি না, জি না, আবো পাওয়া যায় না। ইনশাল্লাহ আগামীতে দেখবো ইনশাল্লাহ। সম্ভাবনা আছে। আর খিচুড়ি, চানা পিয়াজি? খিচুড়ি সকালে 9টা তনে 12টা পর্যন্ত মিলে। পিচ্চির দোকান সার্ভিস কয়টা থাকি কয়টা পর্যন্ত চলে? সার্ভিস রেগুলার চলে। আর খালি শুক্রবারে সেলফ সার্ভিস, মানুষ বেশি হয়, এর জন্য সেলফ সার্ভিস। আমরা নয়া সেলফ সার্ভিস নয়া করছি। ও পয়লা শুক্রবারে। সকালে কয়টা থাকি খোলা হয়? 9টা তনে। আর রাইত বন্ধ হয় কয়টাত? 12টা, 11টা, 12টার দিকে। অত বড় বিজনেস সামলাইয়া স্কুলো যাওয়া হয় নি ঠিক মতো? জি, জি, স্কুলো রেগুলার। বিজনেস কিলা সামলাইন তে? আমি মানুষ আছইন, আমি তো চালাই না। জি, জি। আচ্ছা, আর কয়দিন আগে দেখলাম যে সোশ্যাল মিডিয়াত পিচ্চির দোকানর লোকেশন লইয়া একটা বিতর্ক তৈরি অইছে। ইটা সমাধান অইছে নি, না আগর লাখানই রইছে? পিচ্চি দোকানর লোকেশন অইলো গিয়া মাইলি চত্বর, তোমার রাস্তা, মুন্সিগঞ্জ, সোনারগাঁ, সিলেট পিচ্চি দোকান। ধন্যবাদ। না, বহুতে কইরা যে অতখান নায়, পিচ্চির দোকানর লোকেশনটা আরেকটু বাড়ছে, আরতে একটু বড় করি দেখানি লাগবো। এই বিষয়ে আপনার মতামত কিতা? আপনার হাতে যদি যতখান অউক, আমার হাতে অতখান, আমার হাতে অতখান। এখন দেখরাম সামনে সাইনবোর্ড টানানি অইছে, নরমালি কাস্টমার অকল আইতে যাইতে কুনু অসুবিধা হয় নি, চিনতে অসুবিধা হয় নি? আগে অইতো, এখন সাইনবোর্ড লাগাইছে, এখন একটু কম হয়। নয়া আইতে একটু অসুবিধা অইলে আবার যে লোকেশন দেখিয়া আইন। ম্যাপও আছে আমরার পিচ্চি দোকান লগে। ম্যাপও আছে। আপনারা কিতা পিচ্চির দোকান থাকি কিতা অনলাইনে কুনু বিজনেস কররা নি বা অনলাইনে ডেলিভারি দেওয়ার ব্যবস্থা আছে নি? জি না, জি না, ইটা না। সব আইয়া খাওয়া লাগবো। জি, জি, ইনশাআল্লাহ। সবচেয়ে বেশি ভিড় থাকে কোন সময়? শুক্রবারে আর এমনে সন্ধ্যা পরে একটু ভিড় হয়। আজকে একটু কম, মেঘর লাগি একটু কম। আমরারে সবে হেল্প কররা, আমরারে দেখরা আইয়া সবে। ভাইতারা আইছইন পিচ্চি দোকানো, আপনারা আইবা। খুব ভালা লাগের ভাইতারা আওয়ার। পিচ্চি দোকানর লোকেশন অইলো গিয়া মাইলি চত্বর, তোমার রাস্তা, মুন্সিগঞ্জ, সোনারগাঁ, সিলেট পিচ্চি দোকান। ধন্যবাদ। অসংখ্য ধন্যবাদ আপনারে। দর্শক, মাতাত আছলাম পিচ্চির দোকানর মাজনর লগে। আমরা জানলাম যে পিচ্চির দোকানো আগে চা সিঙ্গাড়া পাওয়া গেলেও এখন বিভিন্ন ধরনর আইটেম পাওয়া যায়। এর মধ্যে স্পেশাল একটা আইটেম অইলো গিয়া আলুর লাঠি। এই আলুর লাঠি ছাড়াও আরও বেশ কয়েকটি আইটেম পাওয়া যায় এবং আপনারা সব পিচ্চির দোকানো আইবা এবং পিচ্চিরে সবসময় সাপোর্ট করবা। একজন ছোট মানুষ অইয়া এত বড় একটা সাহস করছইন, এটারে আমরা সাধুবাদ জানাই।